สวัสดีตอนเที่ยงๆ ครับผม มื้อนี้ก็พาเข้าครัวเฮ็ดอยู่เฮ็ดกินคือเก่าครับผม มื้อนี้ได้เห็ดปวกมาตอนเช้านี้นะครับ แล้วก็สิแกงกินสวยเนาะพี่น้องเนาะ เดี๋ยวให้น้องแพงครับผมเฮ็ด แม่โชกุลครับ สวัสดีเจ้า นี่ครับ แกงเห็ดงามงามเจ้าพี่น้อง เดี๋ยวมื้อนี้ก็สิแกงเป็นดอกจังซี่เลยครับ กินคำใหญ่ๆ เลย นี่ครับผม หวานหวาน นี่ ถึกน้ำกับบานครับ นี่เห็ดปวก แกงเป็นตาหวานครับผม เห็ดปวกออกใหม่ เครื่องแกงก็มีครับผม ตะไคร้ หอมแดง กระเทียม เอ้ย ตะไคร้ หอมแดง พริกครับผม เท่านี้ครับผม บ่ยาก แล้วก็มีใบอีตู่ใส่เท่านี้ครับผม เอา ตำเครื่องก่อนครับผม ใส่หอมแล้ว พริกก็สิตำครึ่งหนึ่ง แล้วก็ใส่เป็นลูกโดดอีกครึ่งหนึ่งครับผม เพราะว่าผมกินเผ็ด ตำพอหยาบๆ ครับผม บ่ละเอียดนะครับ ตะไคร้ทุบครับผม ใส่ลงไป บางคนก็ตำนะครับ บางคนก็ทุบ แล้วแต่ถนัดครับผม ทุบใส่ก็ได้ครับ ต่อไปก็ใส่เครื่องแกง หอมแดงและพริกครับผม เฮ็ดง่ายๆ ครับผม อาหารอีสานบ่ยากนะครับ เครื่องบ่ค่อยหลาย ใส่เห็ดลงไปครับผม เห็ดปวก บุ้ย ขายาวเด้ เด็ดตัด กินแบบคำใหญ่ๆ เลยครับมื้อนี้ แกงเป็นดอกๆ เอาเห็ดยุบแล้วก็ใส่ปลาแดกครับผม ปลาร้าเจ้า ใส่ทั้งสองทัพพีนะ ตามใจชอบเลยครับ ประมาณสองทัพพี อ้าว เหลือน้อยเดียวแล้ว ช่วงนี้ก็กินปลาร้าต้มสุกนะครับ ซื้อตลาด แต่ก่อนสมัยแม่ยังอยู่นี่ กินปลาร้าแม่นะครับ ปลาร้าดิบ เดี๋ยวนี้นี่ซื้อกินครับ บ่มีคนเฮ็ด ผงชูรสครับผม แล้วก็ใส่รสดี นี่ ช้อนหนึ่ง มันจั่งนัวนะครับ มีคนอร์ก่อนกับนัวคือกันครับ น้ำซุปน้ำแกงกับนัว เกลือน้อยหนึ่ง แกงเห็ดปวกนี่ ผมสิใส่น้ำหลายแน่นะครับ นี่ ซดน้ำเลยครับ ซดน้ำหวานดีเห็ดปวก ซิมเบิ่งครับผม บาดนี้ เติมปลาร้าอีกสักหน่อยเนาะ อ่ะ จาง ใส่น้ำหลายนะครับ มื้อนี้มักน้ำหลาย ก็เลยจาง สักประมาณสักครึ่งทัพพีนะเจ้า เออ ใส่ลงไป ใกล้สุกแล้วครับผม สุดท้ายครับผมใส่ใบอีตู่ลงไปครับผม หรือว่าใบแมงลักครับ ผักจากในสวน เห็ดจากในป่า พี่น้องเอ้ย ผมมักเผ็ดก็ใส่ลูกโดดลงไป เอาร้อยหน้าไป มันบ่เผ็ดดอก อ่ะ ใส่ซิมลงไปเลย เสร็จเรียบร้อยแล้วครับ แกงเห็ดปวก เอาละ โอเคครับผม เห็ดปวกขาวๆ เลย ขาวๆ บวบ เสร็จเรียบร้อยครับผม แกงเห็ดปวก นี่เป็นตาแซ่บ แกงหวานดีครับ ซดน้ำมันฮ้อน โอ้โห ใส่ เอา ตัก นี่ครับ โอ้ย เป็นตาแซ่บเลย เห็ดปวก กรอบไหมโชกุน เป็นไง กรอบ นี่ กรอบนอกนุ่มใน ปวกแกงหวานนะครับ เห็ดปวก กินต่อ แซ่บบ่ แซ่บ แซ่บ เอาครับผม สำหรับคลิปนี้ก็เป็นการเสร็จเรียบร้อยครับผม แกงเห็ดปวกครับ มื้อนี้มาเด้อ กินข้าวนำกันครับผม สำหรับคลิปนี้ผมก็สิขอตัวกินข้าวก่อนครับผม ก็ไว้พ้อกันใหม่คลิปหน้าเนาะ หาอยู่หากินทางใดก็ฝากติดตามครับผม ไปหาเห็ดโคกใดก็เอาไว้ลุ้นกันคลิปต่อไปครับผม บ๊ายบายครับ สวัสดีครับ สวัสดีเจ้า สวัสดีครับ สวัสดีครับ อร่อย